އަލިފުށި އަތޮޅަކީ ރާއްޖޭގެ އެންމެ އާބާދީ ކުޑަ އަތޮޅުތަކުގެ ތެރެއިން އަތޮޅެއް. މި އަތޮޅަށް ބަލާލާއިރުގަ މީހުން ދިރިއުޅޭ އަށް ރަށް އޮންނައިރު މި އަތޮޅުގެ އާބާދީއަކީ ގާތްގަނޑަކަށް 8000 މީހުން. މުޅި އަތޮޅުގެ އެންމެ ދެކުނުން މީހުން ދިރިއުޅޭ ރަށެއްގެ ގޮތުގަ މިއޮތީ އަލިފުށި ހިމަންދޫ. 23 ހެކްޓަރުގެ މި ކުޑަކުޑަ ރަށުގެ އާބާދީއަކީ ގާތްގަނޑަކަށް 800 މީހުން. އެހެންނަމަވެސް އަޅުމެން ހަމަ ފާހަގަކުރެވޭ މުޅި އަތޮޅަށް ބަލާލާއިރުގަވެސް ހަމަ އުމްރާނީ ގޮތުން އެންމެ ކުރިއަރާފަ ނުވާ ނުވަތަ ވަސީލަތްތައް އެންމެ މަދު ރަށެއްގެ ގޮތުގަ މި ފާހަގަކުރެވޭ އެއް ރަށަކީ ހަމަ މި އަތޮޅުގެ ހިމަންދޫ. އަދި ރާއްޖެއަށް ބަލާލާއިރުގަވެސް ބަނދަރެއް ނެތް މަދު ރަށްތަކުގެ ތެރޭގަވެސް ފާހަގަ ޖެހެންދެން ވެސް އޮތް އެއް ރަށް އަލިފުށި ހިމަންދޫއަކީ. އެހެން ނަމަވެސް މިހާރު މި ރަށުގަ ބަނދަރެއް ތަރައްގީ ކުރެވި ހަމަ ބަނދަރެއްގެ އުފާ ރައްޔިތުންނަށް ދަނީ ލިބެމުން. އުމްރާނީ ގޮތުން ބަލާލާއިރުގަ މި ރަށުގަ މިހާރު މީގަ ކުރިން ދުވަހަކުވެސް ކުރިއަށް ނުދާހާ ގިނަ ތަރައްގީގެ މަޝްރޫއުތައް ދަނީ ކުރިއަށް ގެންދަމުން. އެގޮތުން އެއްފަހަރާ ގާތްގަނޑަކަށް 10 ވަރަކަށް މަޝްރޫއުގެ އަމަލީ މަސައްކަތް މިވަގުތުވެސް މި ރަށުގަ އެބަ ކުރިއަށް ގެންދޭ. އަން ކުރިންވެސް ފާހަގަކުރި ގޮތަށް މި ރަށަށް އެންމެ މުހިއްމު އެއް ޚިދްމަތަކީ ބަނދަރުގެ ޚިދްމަތް. ބަނދަރުގެ މަސައްކަތަށް ބަލާލާއިރުގަ 2019 ވަނަ އަހަރު ފެށި އެ މަސައްކަތް ގާތްގަނޑަކަށް އަހަރެއް ދުވަހުގެ ތެރޭގަ ނިންމާ މިހާރު ބަނދަރެއްގެ ޚިދްމަތް ނުވަތަ އެ ފަސޭހަ ރައްޔިތުންނަށް ލިބެމުންދާތާ ދެ އަހަރެއްހާ ދުވަސް މިވަނީ ވެފަ. ބަނދަރަކަށް ފަހުގަ މިރަށުގެ ރައްޔިތުން އެންމެ ބޮޑަށް ބޭނުންވާ ޚިދްމަތަކީ ފެނާ ނަރުދަމާގެ ޚިދުމަތް. މި މަސައްކަތް ވެސް މިރަށުގަ ފެށި މިހާރު މިއޮތީ ޚިދްމަތް ދިނުމަކާ ގާތަށް އައިސް. އެގޮތުން ޕަމްޕް ސްޓޭޝަންތަކާ އަދި ހަމަ އާރްއޯ ޕްލާންޓްގެ މަސައްކަތްތައް ނިމުމަކާ ހަމަޔަށް މިވަނީ އައިސް. އަދި ހަމަ ގޭގެއަށް ފެނާ ނަރުދަމާ ގުޅުމުގެ މަސައްކަތްތައް މިހާރު ދަނީ ރަށުގަ ކުރިއަށް ގެންދަމުން. އަދި ކޮންމެ ރަށެއްގަ ވެސް އެރަށެއްގެ ޒުވާނުން އެންމެ ބޭނުންވާނެ ކަންތައްތައް މި ރަށުގަ ތިބެގެން ހަމަ މުނިފޫހިފިލުމުގެ އެކި އެކި ހަރަކާތްތައް ނުވަތަ ކުޅިވަރު ކުޅެވޭނެ އިންތިޒާމްތަކެއް އެ ރަށެއްގަ ހަމަޖެހިގެން ދިޔުން. އެގޮތުން މި ރަށުގަ މި ކުރިއަށްގެންދާ މަސައްކަތްތަކުގެ ތެރޭގަ ރަށުގަ ޒުވާނުންގެ މަރުކަޒު ތަރައްގީކުރުމުގެ މަސައްކަތް މިހާރު އެބަ ކުރިއަށްދޭ. އަދި ރަށުގަ އަލަށް ފުޓްބޯޅަ ދަނޑެއް ޤާއިމްކުރެވި އަދި ވޮލީ ކޯޓެއް ތަރައްގީކުރުމުގެ މަސައްކަތްތައް ވެސް ދަނީ ކުރިއަށް. އަދި ކުޑަކުދިންނަށް ޚާއްޞަކޮށް ކުޑަކުދިންގެ ޕާކާ އަދި ހަމަ ކަސްރަތު ކޮށްލުމަށްޓަކާ ޖިމެއް ވެސް މި ރަށުގަ މިހާރު ތަރައްގީކޮށް އަންނަނީ ބޭނުން ކުރަމުން. ޖުމްލަކޮށް ބަލަންޏާމުން ހަމަ މި ރަށުގެ ކައުންސިލްގެ ރައީސް ހުޝާމް އިސްމާއިލް ފާހަގަކުރައްވާ ގޮތުގަ ވެސް ހަމަ ރަށުގަ 10 ވަރަކަށް މަޝްރޫއު މިވަގުތު އެބަ އުމްރާނީ ގޮތުން އެބަ ކުރިއަށް ގެންދޭ. އަދި ހަމަ މިއާ އެކީގަ މީގަ ކުރިން މިރަށުގެ ރައްޔިތުންނަށް ލިބެމުން ނުދާހާ ގިނަ ލުއިފަސޭހަތަކެއް ރައްޔިތުންނަށް މިވަނީ ލިބިގެން ގޮއްސަ. އަދި އަން ކުރިންވެސް ފާހަގަކުރި ގޮތަށް ފެނާ ނަރުދަމާގެ މަޝްރޫއު، ބަނދަރުގެ މަޝްރޫއު، މި ހުރިހާ ކަމެއް ވެސް ގުޅިގެން މިދަނީ ރަށުގެ އިޤްތިޞާދާކަން ވަރަށް ބޮޑަށް ކައުންސިލްގެ ރައީސް ވެސް ފާހަގަކުރައްވާ. އެގޮތުން މި ރަށަކީ މިހާރު ލޯކަލް ޓޫރިޒަމް ވެސް ފުޅާވަމުންދާ ރަށަކަށް ވުމާ އެކީގަ މި މަޝްރޫއުތަކާ އެކީގަ މި ވިޔަފާރި އިތުރަށް ފުޅާކުރުމަށް ވަރަށް ބޮޑު ފުރުސަތެއް ލިބިގެންދާކަން ހުޝާމް ފާހަގަކުރެއްވި. ދެން މި ރަށަކީ އަސްލު މި ސަރުކާރު އައި ފަހުން ވަރަށް ބައިވަރު ޕްރޮޖެކްޓްތަކެއް ރަށުގަ ހިނގަމުންދާ ރަށެއް. ގާތްގަނޑަކަށް ބުނާނަމަ 10 ވަރަކަށް ޕްރޮޖެކްޓު އެބަ ކުރިއަށްދޭ. ދާއިރުގަ ދެން އަޅުގަނޑު ގަބޫލު ކުރަނީ ސަރުކާރަކުން އެންމެ ގިނަ މަޝްރޫއު ހިންގި އެއް ރަށަށް ވާނެ މި ހިމަންދޫ. އެހެންވީމަ އަސްލު މި ރަށުގެ ރައްޔިތުންނަށް ލޯ ކުރިމަތިން ފެންނަން ހުރި ހަގީގަތަކީ އަސްލު މި ރަށް ވަރަށް ބޮޑަށް ބަދަލުވެގެން މި ދަނީ. ރަށުގެ ރައްޔިތުންނަށް ވަރަށް ބައިވަރު ހިދުމަތްތަކުން ވަރަށް ބައިވަރު ލުއިފަސޭހަތަކެއް ލިބިގެން މި ދަނީ. އެހެންވީމަ ހަގީގަތުގަ ހަމަ މި ލިބޭ ހިދުމަތްތަކާ މި ކުރެވުނު ކަންތައްތައް މި ރަށުގެ ގިނަ ރައްޔިތުން ހަމަ ބަލައިގަނެ ހަމަ އުފަލާއެކު ހަމަ އެކަން ފާހަގަ ކުރޭ. ދެން މި ރަށުގެ ރައްޔިތުންނަށް ހަމަ ވަރަށް ބޮޑަށް އުފާވެރިކަން ގެނުވާފަ މި އޮތީ ހަމަ ހަގީގަތުގަސް މިވީ މަދު ދުވަސްކޮޅުގެ ތެރޭގަ. މި ވަގުތު މިރަށުގަ ކުރިއަށްގެންދާ މަސައްކަތްތަކަށް ބަލާލާއިރުގަ މިރަށުގެ ސްކޫލްގަ މި ކުރިއަށްގެންދާ ތަރައްގީގެ މަސައްކަތްތައް ވެސް ފާހަގަކޮށްލެވޭ ގޮތުން ސްކޫލްގަ 12 ކްލާސްރޫމްގެ ތިން ބުރީގެ އިމާރާތަކާ އަދި ހަމަ ސްކޫލް މަލްޓިޕާޕަސް ހޯލް ތަރައްގީކުރުމުގެ މަސައްކަތް މިހާރު ހަމަ ފެށިގެން އެބަ ބާރު ސްޕީޑްގަ ކުރިއަށްގެންދޭ. މީގެ އިތުރުން ވެސް ރަށުގެ ސިއްހީ ހިދުމަތް ފުޅާކުރުމަށްޓަކާ ސިއްހީ މަރުކަޒުގެ އެކްސްޓެންޝަން ޕްރޮޖެކްޓެއް ވެސް މި ރަށަށް ރޭވިފަ އެބަ އޮތް. އަދި ހަމަ މީގެ އިތުރަށް ޕޮލިސް ސްޓޭޝަންއާ އަދި ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަޝްރޫއު ވެސް މިރަށުގަ ކުރިއަށް ގެންދިއުމަށްޓަކާ މިއޮތީ ރޭވިފަ. އަދި މިހާރު ކުރިއަށްދާ މަސައްކަތްތަކަށް ބަލާލާއިރުގަ ރަށުގެ އާ އިންޖީނުގެ ތަރައްގީކުރުމުގެ މަސައްކަތް ސްޓެލްކޯއިން އެބަ ކުރިއަށް ގެންދޭ. އެގޮތުން މީގެ ތެރޭގަ ހަމަ އޮފީސް އިމާރާތާ އަދި ހަމަ އިންޖީނު ބަހައްޓާ އިމާރާތުގެ މަސައްކަތް މިހާރު ހަމަ ވަރަށް ބޮޑު ބައެއް މިވަނީ ނިމިގެން ގޮއްސަ. ޖުމްލަކޮށް މި ހުރިހާ މަސައްކަތްތަކެއް ނިމިގެން ދާއިރުގަ މިރަށަށް އުމްރާނީ ވަރަށް ބޮޑު ތަރައްގީއެއް އަންނާނެ. އަދި ހަމަ މީގަ ކުރިން އަޅުމެން ހަމަ އަބަދުވެސް ފާހަގަކުރާ ކަމެއް މި ކުދި ރަށްތައް ބާކީވެފަ އޮތް އޮތުން ނިމުމަކަށް އައިސް ނުވަތަ އެ މިސާލު މިރަށުން އަޅުމެންނަށް ވަރަށް ބޮޑަށް އެބަ ފެނިގެންދޭ. ޖުމްލަކޮށް މި މަސައްކަތާ އެކީގަ މިރަށުގެ އުމްރާނީ ކުރިއެރުމާ އެކީގަ ރަށުގަ މީހުން ދިރިއުޅޭ މިންވަރު އިތުރުވެ ނުވަތަ ރަށުން ބޭރަށް ދާންޖެހޭ ޖެހުން ނިމުމަކަށް އަންނާނެކަން ހަމަ ރަށުގެ ރައްޔިތުން ވެސް އެބަ ފާހަގަކުރޭ. އަދި ރަށުގަ ތިބެގެން އާމްދަނީ ލިބޭނެ މުހިއްމު ފުރުސަތުތަކެއް ފަހިވެގެންދާނެކަން ރަށުގެ ރައްޔިތުން ފާހަގަކުރޭ. އަލިފުށި ހިމަންދޫން އައިމިނަތު ޝާޒިޔާ، ފޭސް ނިއުސް.